그럼 해를 드실까요? 정말? 살 안 찌는 메뉴 준비했는데. 안 쓰는 메뉴를 주자. 네네. 해먹을까? 해먹을까? 바닥에 보인다고 했잖아. 방어야 2만 원. 우리가 2만 원을 먹으니까 사이즈를 좀만 올려서 나머지는 편의점에서 새우야. 아니 일반식 이미 2번 먹었잖아. 그러니까. 네, 11,000원씩 쓰면 돼. 그리고 나머지는 알아서 편의점에 채워. 귀엽다. 생각까지. 이런 거라. 새로 올라갈 수 있어요. 4명까지 가는. 나도 일단 들어보자. 방어연어. 그냥 회를 먹는다고? 중심이요? 살안 쪄요. 그렇긴 한데. 이분은 또 이렇게 옵니다. 비주얼 미쳤다. 미쳤다. 좀 헤비할 수 있지만 살 안 찐다. 아고? 회는 살 안 쪄. 그래? 근데 그 인정한다. 싸진다. 근데 진짜 회는 살 안 쪄. 그리고 닭가슴살 가져온 거 먹으면 사이즈 부족하네. 이렇게 돼지. 탑에 다니는 거 광면이라 부른다고. 광년이? 당연. 안 그런 거 배웠다 동생한테. 인당 만 원씩 말이 연어. 이거 어디서 시키신 거예요? 이거 쿠팡이츠에 있는 배달의 그거 가위바위보예요. 그래. 가위바위에서 먹고 싶은 거 먹어. 안 내면 거 가위바위보. 가위바위보. 이번에? 먼저 드세요. 고르세요. 저는 연어를 먹겠습니다. 치열하니까. 가위바위보. 가위바위보. 연어 드시겠네요. 아 예. 아, 두 분 드시죠. 예. 사실 그때 나는 광어 좋아해. 뭐야? 그럼 가위바위보 안 해도 됐네. 그러게요. 돈마탱이 맛있어. 왜 이렇게 많이 먹어? 맛있어. 진짜 오랜만에 본다. 다음 거 먹고. 분명 좀 깨라. 마지막에 일반식이었다고 깨라. 나한테 분명 그날 말했는데. 그죠. 근데 이거는 이제 살 안 찐다고 해주셨으니까. 미쳤다. 정말? 진짜 미쳤다. 밖에 그걸 못 먹었네. 앞에 그거 안 잡아? 미쳤다. 요리